키쳐네이드에서 이상한 소리가 나나요? 저희는 컬레이토즈 IT입니다. 기술 수리 전문가입니다. 고객님의 기기를 집 앞에서 수거하고 무료 진단 후 어떤 수리든 진행하기 전에 견적을 보내드립니다. 전화도 이동도 필요 없습니다. 저희는 마드리드 카이에이 와킨 머리어 로페즈 26에 있습니다. 링크는 설명란에 있습니다. 이상한 소리는 기름 부족이나 부품 마모로 발생할 수 있습니다. 이를 해결하기 위해 필요한 부품을 교체하고 기계를 청소해야 합니다. 위험하게 직접 시도하고 싶지 않다면 컬레이토즈에서 수거하고 수리한 뒤 유럽 전역 고객님 집 앞까지 배송해드립니다. 링크는 설명란에 있습니다.